저희 학원에는 여우가 있어요. 안녕하세요. 오늘 학원에서 좋아하는 친구 시리즈 얘기를 보면 예관대로 저희 반에 있는 여우에 대한 썰을 풀어보려고 해요. 저희 사연이고요. 사연 제목 받습니다. 그럼 사연 말해볼게요. 저희 학원에는 여우가 있어요. 이 아이는 심각한 여우예요. 그것도 저희 반이에요. 5살 정도의 시간을 친하게 지내서 더 믿기지가 않아요. 어느 순간 그부터 알게 됐어요. 그 아이가 여우라는 것을요. 예전에는 여우짓을 해도 별감정이었었는데 요즘은 너무 심해요. 그럼 그 아이가 한 여우짓을 알려드리도록 하겠습니다. 일단 웃고 떠들고 장난치기입니다. 장난이라고 하기엔 너무 심하죠. 남자애들은 싫어하는 티를 내는데 친구들도 인정했어요. 너무 티가 나요. 두 번째는 스킨십입니다. 은근슬쩍 스킨십하고 남자의 허벅지도 만지고 그것도 아무렇지 않게요. 다음은 모든 것입니다. 여자애들이랑 얘기할 때 엄청 표정을 푸면서 단답하는데 남자애들은 항상 미소 짓고 장난치며 웃고 떠들고 이야기도 남자애들 얘기만 해요. 걔네 반 남자애들 이름 다 외워가요. 여우년 덕분에. 걔도 요즘 절 싫어하는 티를 내더라고요. 지가 공주래요. 그렇게 여우짓을 해다 2명의 남자애가 자기 좋아한다고 난리를 치던데 이젠 꼴보기도 싫고 걔랑 같은 반인 게 싫어요. 저 사이다를 날리고 싶어요. 조언 부탁드려요. 친하게 지내자고 해볼까요? 그럼 제 사과를 받아줄까요? 그 5달이 그리워요. 저 좀 누가 도와주세요. 많은 조언 부탁해요. 그럼 저는 이 영상에서 끝내도록 하겠습니다. 안녕히 계세요.